హాఫ్ కేజీ బియ్యం పిండికి చూడండి ఎన్ని వచ్చాయో. ఇప్పుడు మనం ఒక బౌల్ తీసుకోవాలి. హాఫ్ గ్లాస్ వాటర్ పోసుకుందాం. 150 గ్రామ్స్ బెల్లాన్ని ఈ వాటర్లో వేసుకున్నాం. ఇది వడకట్టుకోవాలి. ఇప్పుడు మనం బెల్లం బాగా కరిగిపోయింది. ఈ బెల్లం నీళ్ళు బాగా ఉడికించుకున్నాము. మనకేం పాకం అవసరం లేదు. దీనికి కొబ్బరి యాలక్కాయల పౌడర్ వేసుకుందాం. ఇందులోనే సరిపడా అంత బియ్యం పిండి వేసుకోవాలి. ఇది బాగా ఉండలు లేకుండా బాగా కలుపుకోవాలి. బాండలు పెట్టుకున్నాం, దాంట్లోకి నూనె వేసుకోవాలి. రౌండ్గా ముద్దను చేసుకోవాలి. ఆయిల్ వేడెక్కేసింది. ఇందాక మనం చేసుకున్నాం కదా, అది వేసేసుకోవాలి. ఈ కలర్లోకి రావాలి. ఇలా బాగా పూరి పొంగినట్టు బాగా పొంగాలి.